됐어. 약간 파란 괜찮아? 이거 안 아파. 어디 할래? 앞에 할래? 어디 할래? 차가워가지고. 나 가운데. 방금 안 하겠어. 아니 거기 차가워. 성민이는 줄 잘 봐야 돼. 빨리. 오케이, 가자. 서브 게임. 가자. 야, 말해. 말해줘야 돼, 말. 간다. 오케이, 게임 시작. 앞으로 가. 야 넘길 생각한다. 넘길 생각할게. 늦었다. 넘길 생각한다. 1대0. 아이고, 오케이. 나이스! 괜찮아. 다리 아파가지고. 존나 빨개. 이만 안 빨개. 가자, 시작한다. 나이스! 이제 1. 나이스. 멀다. 나와. 다시 하자. 뒤에 라인을 정하자. 그러면. 뒤에 라인 있다. 어디까지? 홍성이는 몇 발자국? 거기도 그 살짝 보지. 너네가 몇 발자국? 그래, 커피. 너무 뒤야. 홍성 몇 발이야? 너무 뒤야? 거기서 발 해봐. 열 발. 너가. 여기 주변 잘해. 여기. 작은 게더 우리한테 맞아. 갈게. 나이스! 오! 오! 야 나이스! 오케이. 넘겨. 앞으로 넘겨야 돼. 야, 헤딩을 2마로 해야지. 왜 자꾸 뒤통수로 하는 거야? 앞으로 넘긴다고 하면 만약에 잘못하면 받아주세요. 네, 2. 성민이 자리가 존나 안 좋네. 좋아. 굿. 민서. 야, 애매할 때 딱. 딱 좋았어. 3대2. 뒤에서 뛰기가 있으니까 웬만한 거 앞에 애들이 진짜. 오케이. 오케이. 마이 하자. 마이. 마이 하자. 마이. 몇 대 몇이니? 4대2. 그러니까 대호가 애매하게 해서. 간다. 나이스! 4대3. 말만 안 하고. 아, 잘한다. 나이스! 나이스! 빨리. 야, 정말. 나이스. 안 온다며. 4대3. 왜안 뛰냐고.
봐봐. 거기 아니야? 그거야. 인이야 거기는. 바뀌잖아. 그럴 수 있잖아. 봐봐 인이잖아. 여기서 들어가면. 인이잖아. 어디였어 여기? 선에 걸쳤어? 야, 아니 선에 걸치면 애매해, 인 아니야? 다시 애매한 건 다시 진짜 근데 진짜 인인데. 야, 선에 걸치면 야, 잠깐 선에 걸치면 뭐야 이제? 인이지. 원래 인이야. 유고 한다 다시. 아 나이스. 혼란졌어 혼란. 웬만하면 안 하고 잘라야 돼. 어차피 여기서 끝나. 야, 선에서 끝나. 나 한 번도 못 참았어. 야, 몇 몇이야? 66. 다음 점에서 바꾸자 포지션. 간다. 나이스. 아웃이다. 오케이. 자, 괜찮아. 깔끔했다 깔끔했다. 야, 엑스맨 저기 있어, 엑스맨. 아니고 그 말은 좀 걸어. 그거 하니까 알아서. 할 수 있어. 원래 무조건. 가자 가자. 간다. 말르면. 그치. 나이스. 치고. 번호로 개빡치네. 아 씨발 번호로. 보는 얼굴 찍고 싶어. 야 모자 말려고 올라가. 야, 실력? 할게. 치로. 야, 간다. 국제. 아니. 야 위치가 바로. 바로. 아, 여기 아니야. 해. 바로 간다. 간다. 야, 서브 끝나네. 너무 어때? 이에 2등. 이에 2등. 95. 그래. 나. 앞에서 그냥 잘라. 컴온. 자, 받을 준비해. 형님. 야, 오빠 선수. 한 번도 안 잡. 형님. 오 나이스. 재미없었어, 땡육. 땡육이야? 땡육. 3점 더 주자. 이마에 피하는 좀 어울릴 것 같아. 야, 너 잡아야 돼. 잡아야 돼. 아, 뭐해? 야, 오빠 이거 같으면 두개 밟았다고 넘어지는 거. 두개 이슈. 야, 두개 이슈로 간다. 두개 이슈. 땡치. 준비해. 아웃 한번 해줘. 좀 그만. 안돼 아웃 하면 쩔었다. 야, 너 대형 뺄 수가 있어. 야, 두 번만 간다. 땡발. 땡발 다 왔어. 땡땡 가자 땡땡. 머리로 해야 돼. 여기 요 사이가 애매해. 받기가 되게. 땡구. 누구야? 영구야? 됐어. 아, 이게 자리 잡기가 어려워. 유스. 뷰. 오! 이성은 좋은데 이성은? 가자. 대우 뒤졌다. 정팔. 나이스. 아 씨. 자. 오케이. 그냥 바뀐 자리에서 있어야 돼. 이상하세요. 내가 이제 할게. 이게 마지막 있는데. 자, 맨치다. 1점. 따고. 여기까지 와.
한 번 해줘. 찍어버릴게. 헤딩으로 받아야 돼. 아웃이다, 아웃. 1-0이야. 공성. 네. 됐다. 와, 개 좋았다. 야, 우리 자리 좋은 거 같아. 분위기 반전 시켰다. 요 자리가 편하네. 여기 한번 해야겠다. 이게 서브 게임으로 편하네. 오케이. 야, 막판 15점, 막판 15점. 야, 21점 가자, 21점. 막판 21점. 시원한 데로 해봐야겠다. 시원한 데 만들어서 사이드 그대로 하자, 어차피. 21점. 서게임. 21? 막게임이야, 막게임. 서게임. 야! 여기가 딱 좋아, 여기가 딱 좋아. 낮은 거는 헤딩해줘야 돼. 자, 시작. 야, 높게 던져줘. 근데 너무 이거. 한번 올려주면 끝내. 좋아, 좋아. 존나 길게 가도. 좋아. 1대0. 진짜 축구하지 어떻게 하냐, 씨. 야, 어떻게 해? 단발해. 정팔. 나이스. 아니, 안 넘어도 그냥 넘긴 거잖아, 내가. 그러니까 그거 된 거야. 여기 온 거야. 야, 이제. 애매하게 딱 보기. 갈게. 1-1. 우. 하이. 야, 이거 주발이 거였어. 그래. 머리 이거. 아니야. 이빨하지 마. 나이스. 10대 6에서 야, 나이스라 2대. 오케이. 둘하나. 하이. 그렇지. 나이스. 야, 자리 잡아. 나이스. 오케이. 좋아, 좋아. 잘한다. 가자. 3대 3대. 나이스 서브. 나이스. 자리 좋아. 야, 땡땡이야. 이가 3이야? 아니, 네가 살렸지. 3-2. 이기야. 정민 좋아. 나이스 서브. 야, 이 높게 좀 해줘. 서브 매너있게. 오케이. 삼삼. 매너있게. 약간 화난 것 같은데? 들어와, 박주. 좋다. 나이스 볼. 나이스. 나이스. 또 나이스. 매너 있었다. 매너 있었다. 3-3. 4-3. 우리 사야. 야, 하나 서브권 가져오면 돼. 그래서 한번 해. 매너 있다. 나이스 매너. 너무 매너 서브였다. 야, 60 몇 개인데? 4대다. 60 내. 60 낸다. 내 거야. 나이스. 와! 말해. 좋아. 나이스. 올려도 돼. 그렇지. 나이스. 괜찮아. 좋아. 다시 플레이 오고. 좋았어. 플레이 좋았어. 아웃은 말해줘야 돼. 아, 오케이. 해도 돼, 또. 가자. 힘안 줘도 돼. 5-4. 진짜 다 했어. 다 맞아. 나 공짜 구간 거 같은 거야. 뒤로 와. 몇 대면이야? 5-4. 아, 좋다. 나이스 볼. 바이. 야, 좋아. 야, 이거 욕하면은 이거 뒤에 골 듣는 거야. 아, 맞아. 한결은 머리 위로 오는 거 같아. 욕심이 많이 나. 한결은 머리 위로 오는 거 같아. 오. 5대5. 야, 이거는 골
맞지 개엄한데 왜 맞지? 아니야. 야 아니야 나이스 트라이. 날아가서 손만 깜빡하게. 야 이거 야가. 야 써줘. 야 우리 몇 개 받았는데. 야 이렇게 줬잖아 이렇게. 그래. 오케이. 내가 됐어. 해야 돼. 야. 시장님을 날 불러. 옮겨야 되는데. 질대요. 나는 해. 할게. 괜찮아. 좋아. 왼발 쏘봐. 됐어. 야, 좋아. 잘했어. 아 얘기를 해줄 거야. 아 이거 아웃이었네. 우리가 아 그래 여기서 받았어. 그냥 앞에서 아웃일 것 같으면 말해줘야 돼. 아, 서브 좋아. 8대5. 서브 좋아. 바로. 8대5. 아이스 마이. 나이스. 나이스 마이. 앞으로 빨리 달려갔어. 구호. 야나 콜플레이 잘하자고 해서 방금 엄청 잘했거든. 콜플레이. 야 존나 믿음이 있어가지고. 나이스 말. 아니 9대5. 그래요. 바이바이. 안돼. 내가 안 되겠다. 내가 할게. 어렵다 어려워. 야 아니 나이. 넘어갔다. 야 마이 해가지고 믿음직스러웠는데 뒤로 가냐. 떼모. 떼고 나이스. 야 근데 아직 야 사실 여기 둘이서 하는 거야. 우리가 약간은 우리는 아까 아무것도 10대 안 줘. 여기 둘이서 하는 거야. 우리는 들러리야. 치고 자고 치고. 게임 하는 사람들 별로 안 해. 근데 개웃기. 아우 진짜 레전드가. 대우 자리 바꿀까? 찍고 있어? 대우 자리 바꿀까? 아니야 니 한번 할래? 형 빨리 니 한번 할래? 내가 그거 왜 잘라? 내가 지금 아니 거기 일로 아니 근데 그거를 꼴찌 여기는 겨울로 오케이 근데 몸을 알렸다니까 몸을 알려서 와 근데 몇이지? 10대 6? 떼고 조심해 우리 둘다 잡아야 돼. 몇 점은 따라 잡아야 돼.